ప్రైజ్ ద లార్డ్. ఈరోజు దేవుని వాగ్దానము కీర్తనల గ్రంథము 1వ అధ్యాయము 1వ వచనము 2, 3 మాటలు. పాపుల మార్గమున నిలువక అపహాసకులు కూర్చుండు చోటున కూర్చుండక. అవునండి, పాపుల మార్గమున మనం నిలవకూడదు. పాపుల మార్గమున మనం నిలిచినట్లయితే ఆ మార్గం మనల్ని మరణానికి నడిపిస్తుందంటండి. పాపుల మార్గమున మనం నిలిచే వారంగా కాక దేవుని మార్గమందు మనం నడిచే వారంగా ఉండాలి. దేవుని మార్గమందు మనం నడిస్తే దేవుని మార్గమండి మనల్ని నిత్య జీవానికి నడిపిస్తుంది. ఈ లోకంలో ఉన్న వాటికి మనం ఆకర్షితులమైపోయి ఈ లోకానుసారంగా ఈ లోకం నడిచే మార్గంలో ఈ లోకస్తులు నడిచే మార్గంలో మనం నడిచినట్లయితే మనం నిత్య జీవాన్ని పొందుకోలేమండి. నిత్య నరకానికి పాత్రులమైపోతాం. మనం పాపుల మార్గమున నిలువక దేవుని మార్గమందు మనం నడిచినట్లయితే దేవుడు అంటున్నాడు కదా, ఏ తెగులు మన గుడారంను సమీపించదంట. అపాయం ఏమీ మనకి రాదంట. ఏ అపాయము మనకి రాకుండా, ఇప్పుడు ఏ తెగులు మన గుడారంను సమీపించకుండా దేవుడు మన చుట్టూ ఆయన కంచె కాపుదల, ఆయన భద్రత మనం కలిగి ఉంటామండి. ఎప్పుడంటే పాపుల మార్గమున మనం నడిచినప్పుడు కాదు, దేవుని మార్గం నడిచినప్పుడు. అలాగే అపహాసకులు కూర్చుండు చోటున మనం కూర్చోకూడదు. అపహాసకులు కూర్చుండు చోటున మనం కూర్చొని మన సమయాన్నంతా వ్యర్థం చేసుకోకూడదండి. మనం ఎక్కడ కూర్చోవాలంటే దేవుని సన్నిధిలో కూర్చోవాలి. ఈ లాక్డౌన్ కారణంగా చాలా చోట్ల దేవుని సన్నిధి చర్చ్ లేదు కదండి. చర్చి లేకపోయినప్పటికీ మనం ప్రార్థన చేసుకునే గదే మన సన్నిధి దేవుని సన్నిధిలో మనం కూర్చొని దేవుని వాక్యం వినటానికి ఇష్టపడాలి. దేవుని దగ్గర మనం కూర్చోవాలి. బైబిల్ గ్రంథంలో మనం చూసినట్లయితే మరియా ఉత్తమమైన దాన్ని ఎన్నుకుందండి. దేవుని పాదాల యొద్ద కూర్చొని దేవుని మాటలు వింటుంది. మనం కూడా అలాగే మంచి మాటలు, దేవుని మాటలు మనం వినడానికి ఇష్టపడాలి. అపహాసకులు కూర్చుండే చోటన మనం కూర్చోకూడదండి. దేవుని సన్నిధిలో కూర్చోవాలి. దేవునికి ప్రార్థన చేసుకుంటూ, దేవుని వాక్యాన్ని వింటూ, దేవుని వాక్యాన్ని ధ్యానిస్తూ దాని ప్రకారం జీవించటానికి మనం ప్రయత్నం చేయాలి. అపహాసకులు కూర్చుండు చోటును మనం కూర్చోకూడదు. పాపుల మార్గమున నిలువక అపహాసకులు కూర్చుండు చోటున కూర్చోకుండా దేవుని మార్గమందు నడుస్తూ దేవుని దగ్గర మనం దేవుని సన్నిధిలో మనం కూర్చున్నట్లయితే దేవుడిచ్చే ఆశీర్వాదం మనం పొందుకుంటాం. అట్టి కృప దేవుడు మనందరికీ దయచేయునుగాక. ఆమెన్. ప్రార్థన. పరిశుద్ధుడైన మా తండ్రి, ప్రేమ నమ్మకం కలిగిన మా ప్రభువా, నీకే వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాను. ఇంకో వాక్యం ద్వారా మాతోనూ నాయన వింటున్న ప్రతి ఒక్కరితో మాట్లాడిన దేవా స్తోత్రాలు. అవును తండ్రి, ఇదిగో పాపుల మార్గంన నిలవద్దంటున్నావు, అపహాసకులు కూర్చుండు చోటున కూర్చుండద్దంటున్నావు. అవునేసయ్యా, ఇంతకాలం ప్రభువా ఇంకో ఈ లోకస్తులు నడిచే రీతిలో నడిచే మార్గంలో మేము నడుస్తూ ఉన్నామేమో ప్రభు, మమ్మల్ని క్షమించండి. పాపుల మార్గమున మేము నడవక నీ మార్గంలో ప్రవ్వ నాయన తండ్రి, నువ్వు నడవమన్న మార్గంలో మేము నడవటానికి ప్రవ్వ నీ పాదాల యొద్ద కూర్చోటానికి ప్రవ్వ సహాయం దయచేసి నీవిచ్చే ఆశీర్వాదాన్ని పొందుకోవటానికి కృప చూపించమని యేసు నామంలో ప్రార్థన చేయుచున్నాం తండ్రి. ఆమెన్.